혹시 캠핑을 좋아하시나요? Do you like camping by any chance? Let's go together. 저와 함께 오늘 캠핑을 가보실래요? 편안함을 주듯이 다 같이 옹기종기 모여 앉아 수다를 떨면서 행복을 나눈다. 기다렸다는 듯이 아이들이 좋아하는 불장난을 하면서 너무 신나 어쩔 줄 모른다. 타오르듯이 거칠어 보이지만 따뜻하게 우리를 감싸주며 자연의 온기를 느껴본다. 감싸주듯이 타오르는 불꽃의 향기에 취해 우리도 자연의 일부분이 되어간다. 흘러가듯이 지나가는 시간 속에서 다닥다닥 연주하는 소리가 우리 길을 즐겁게 해준다. 이유가 되듯이 아이들이 최고로 좋아하는 캠핑에서 빠질 수 없는 마시멜로를 구우며 추억들을 만들어 간다. 캠핑에서 하이라이트 불꽃놀이, 빠질 수 없는 모닥불, 수많은 별들이 술을 놓은 밤하늘 아래 적막한 땅에서 화끈하게 행복을 활활 태워본다. 오늘도 마음에 불을 피면서 행복하고 건강한 하루 되세요. Have a wonderful day. And this guy, he loved it so much. Be quiet. The guy's here. And then the boxman climbed out and said, "How dare you use that